뚱아, 뚱아. 응, 응. 뚱아. 응? 너 진짜 토끼같이 생겼다. 기분이 좋아? 기분이 좋아. 왜 이렇게 기분이 좋아? 응? 왜 이렇게 기분이 좋아? 안 돼, 하지 마. 지지. 에이, 팔. 응? 지금 주인놈아, 그만 건드려. 이런 거지. 뚱아 다시 누워버렸어? 뚱아 이 앞발 좀 찍어도 돼? 귀여운 앞발? 이 발 안 보여줄 거야? 발 보여줄 거야? 응. 알았어, 안 할게. 서. 알았어, 그만할게.